지켜줘라고 널 만난 게난 행복해 돌리기에 그래서 그렇게 남아있어도 돼 주저버린 우리 시선 가만히 떠올래 그대 곁에 떠줘서 Love is gone away Love is gone away 사와디캅 예캅 코쿤캅 마이쁜 막제꺼. 이게 제가 물어봤는데 나는 뭐 너무 잘생겨서 더 이상 말할 필요가 없다 뭐 이런 뜻이라 그런 뜻이 많이 오셨네. 내 핸드폰 없어졌다. 빨리 공연으로 만나야 돼. 뭐라고 뭔지 모르겠어. 빨리 공연하고 싶네. 와이파이 없나? 우리 보기에는 방금 전에 나 핸드폰 썼는데 어디 갔지? 이지. 저희가 오랜만에 태국에 와서 공연을 하는데 많은 분들이 와주셔서 되게 긴장도 되고 또 오랜만에 온 만큼 열심히 해야겠죠? 내 눈물로만 지진 거야 도대체 얼마나 더 아프나 얼마나 더 아프냐 안녕하세요 스탠입니다. 여러분 오늘 즐길 준비 됐나요? 헤어지고 난 후회도 널 보내 지켜봐해 여기서 있다 사디카 리키카 사디카 참조카. 일단 태국에 꼭 다시 오고 싶었었는데 4년 만에 줄틴탑이 여러분들 앞에 오니까 굉장히 떨리고요. 그리고 4년 전에도 정말 뜨겁게 줄틴탑을 반겨주셨는데 오늘도 굉장히 뜨겁게 저를 반겨주시는 것 같아서 기분이 너무 좋습니다. 사우디캅 알고 있고요. 코쿤캅 알고 있고요. แล้วก็ขอบคุณครับครับ 폼라쿤 알고 있고요. 랑락쭉쭉 알고 있어요. 그리고 이제 저희가 다 같이 새로 배운 말이 있어요. 마이 풋 맛집 커. 마이 풋 맛집 커. 마이 풋 맛집 커. 네. 제가 정말 대기실에서 연습을 많이 했어요. 네. 일단 먼저 들어주시고 틀리더라도 이해해 주시기 바랍니다. 어쩜 차이나고 마침찜. 락킹이라는 노래를 들려드릴 건데요. 다 같이 장난 아니에요, 장난 아니에요, 장난 아니에요, 우리 분위기 다 장난 아니에요, 장난 아니에요, 장난 아니에요. 안녕하세요, 스탠입니다. 행복과 이제 한국 국수 60주년을 맞이해서 또 좋은 취지에 항상 저희를 불러주셔가지고 정말 즐거운 마음도 왔고요. 또 엔젤 분들을 오랜만에 뵙게 돼서 정말 행복했던 것 같습니다. 이제 여기도 맛있는 음식들이 되게 많은데 저는 좀 청양고기를 한번 먹어보고 싶습니다. 아직 먹어. 그때 잘 못 먹었던 것 같아요. 제가 너무 어렸을 때, 너무 어렸을 때라서 체육하면 마사지가 얼른 빨리 이렇게 태국에 돌아와서 좋은 모습, 좋은 무대를 보답하는 그런 생각이 들었습니다. (4년) 만에 저희 태국 팬들을 만날 수 있어서 너무나 좋았고요. 저희도 이제 한 달 후에 오니까 또 그때 즐거웠고 행복한 시간 보냈으면 좋겠습니다. 저도 너무나도 기분 좋은 하루였던 것 같고 태국에 더 길게 있고 싶었는데 너무 짧게 있어서 너무나도 아쉬운 것 같습니다. 저희가 다음 달에도 또 옵니다. 그쵸? 아세요?
다음 달에 오니까 다음 달 11월 17일 이제 더 부가적인 설명을 해드리자면 일단 오늘 또 오랜만에 공연해서 되게 좋았고요. 저희가 또 오잖아요. 부가적인 설명이 아니라 똑같은 설명이. 아니 끝까지 들어요. 사람 말 끝까지 들어야 돼요. 오늘 못 오신 팬분들도 계시잖아요. 오늘 못 오신 팬들은 또 저희 공연을 보러 와주시고 또 이제 그때 또 제 생일이니까요. 그때 또 생일 또 맞이해주시러 또 와주시길 바라겠습니다. 저희 틴탑이 이렇게 태국에 올 수 있는 기회를 만들어 주셔서 너무 감사드리고 11월 달에 또 그런 기회가 또 있으니까 많은 여러분들이 함께 했으면 좋겠습니다. 어짜오, 끌어오짜이, 막찜찜. 하!